హాయ్ అండి, నమస్తే. నేను మీ నవ్యశ్రీ. వెల్కమ్ టు Eatnonstop. ఇవాళ సెషన్లో ఎల్జీ మైక్రోవేవ్ ఓవెన్లో వెనిలా కప్ కేక్స్ ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ రెసిపీ ఎలా తయారు చేయాలో తెలుసుకునే ముందు ఈ వీడియో చూస్తున్న వాళ్ళు ఇంకెవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని కిందున్న బెల్ బటన్ని క్లిక్ చేయండి. అలా చేయడం వల్ల నేను పెట్టే ప్రతి వీడియోకి మీకు నోటిఫికేషన్ అనేది ఖచ్చితంగా వస్తుంది. సో ప్రాసెస్లోకి వెళ్ళిపోదామా? ముందుగా ఒక మిక్సింగ్ బౌల్ని తీసుకుని అందులోకి ఒక 150 గ్రామ్స్ మైదాని తీసుకోవాలి. మైదాని జల్లించుకున్నట్లయితే మనకి ఉండలు లేకుండా ఉంటాయి. అలానే 1 టేబుల్ స్పూన్ బేకింగ్ పౌడర్, 1/2 టేబుల్ స్పూన్ బేకింగ్ సోడా కూడా వేసుకుని ఇలా పిండిని జల్లించుకోవాలి. ఇలా జల్లించుకున్న పిండిని ఒక పక్కన పెట్టుకుని వేరొక మిక్సింగ్ బౌల్ని తీసుకుని అందులోకి ఒక 50 గ్రామ్స్ నెయ్యి లేదా బటర్ని కూడా యాడ్ చేసుకోవచ్చు. అందులోకి ఒక 100 గ్రామ్స్ షుగర్ని కూడా యాడ్ చేయాలి. షుగర్ పౌడర్ కాదండి, షుగర్నే తీసుకోండి. ఎందుకంటే మీరు ఇట్లా బాగా విస్క్ చేస్తూ షుగర్ని కనుక మెల్ట్ చేసుకున్నట్లయితే మన మఫిన్స్ అనేవి చాలా ఫ్లఫీగా వస్తాయి. అలానే ఒక ఎగ్ని కూడా క్రాక్ చేసి యాడ్ చేసుకోవాలి. 1 టేబుల్ స్పూన్ వెనిలా ఎసెన్స్. ఇవన్నీ యాడ్ చేసుకుని బాగా బీట్ చేసుకోవాలి. షుగర్ మొత్తం అంతా కూడా మెల్ట్ అయ్యేంత వరకు మనం కంటిన్యూస్గా ఒక 10 to 15 మినిట్స్ వరకు విస్క్ చేసుకుంటూ ఉండాలి. షుగర్ కంప్లీట్గా డిజాల్వ్ అయ్యి ఇలా ఒక ఫోమ్ లాగా తయారవుతుంది. మీరు ఇలా విస్క్ చేయడం వల్ల మఫిన్స్ అనేవి చాలా ఫ్లఫీగా వస్తాయండి. ఇప్పుడు మనం జల్లించి పెట్టుకున్న పిండిని ఒక 2 to 3 బ్యాచెస్లో మనం యాడ్ చేసుకోవాలి. పాలని కాచుకుని రూమ్ టెంపరేచర్ వరకు చల్లారిన తర్వాత వాటిని యాడ్ చేసుకోవాలండి. ఈ రెసిపీ కోసం ఒక 50 ml మిల్క్ వరకు మనం తీసుకోవాల్సి ఉంటుంది. ఇలా పిండిని 2 to 3 బ్యాచెస్లో యాడ్ చేసుకుంటూ కొద్ది కొద్దిగా పాలను కూడా యాడ్ చేసుకుంటూ కట్ అండ్ ఫోల్డ్ మెథడ్లో కలుపుకోవాలి. ఈ రెసిపీని మనం ఓవెన్లో మాత్రమే కాదండి, కుక్కర్లో కూడా మనం ట్రై చేయొచ్చు. మనకి మఫిన్ ట్రే మాత్రమే కాదు, పోపుల పెట్టెలో మనకి స్టీల్వి గిన్నెలు ఉంటాయి కదా, ఆ గిన్నెలకి ఆయిల్ని కానీ నెయ్యిని కానీ గ్రీస్ చేసుకుని 3/4 వరకు మనం ప్రిపేర్ చేసుకున్న ఈ బ్యాటర్ని ఫిల్ చేసుకుని ఇసుక కానీ సాల్ట్ కానీ మనం కుక్కర్లో పోసుకుని ప్రీహీట్ చేసుకున్న తర్వాత ఒక 5 to 10 మినిట్స్ మనం ఏదైతే పోపుల పెట్టెలో ఉన్న గిన్నెల్లో మనం బ్యాటర్ని ఫిల్ చేసుకున్నామో ఆ గిన్నెల్ని కూడా ప్లేస్ చేసి కుక్కర్ మూత పెట్టి విజిల్ లేకుండా 30 to 40 మినిట్స్ వరకు మనం బేక్ చేసుకుంటే కుక్కర్లో కూడా మనం ఇలానే మఫిన్స్ని తయారు చేసుకోవచ్చు. ఇప్పుడు నేను ఓవెన్లో ఎలా తయారు చేయాలో చూపిస్తున్నాను అనమాట. అయిపోయిందండి. 3rd బ్యాచ్ నేను పిండిని యాడ్ చేసుకున్నాను. ఇలా బాగా కలుపుకోవాలి. కలుపుకున్న తర్వాత ఫైనల్గా నేను టూటీ ఫ్రూటీని కూడా యాడ్ చేసుకుంటున్నాను. ఇది ఆప్షనల్ అండి, మీ దగ్గర ఉంటే యాడ్ చేసుకోవచ్చు, లేదంటే స్కిప్ చేసేయచ్చు. ఇలా కలుపుకుని ఒక 15 నిమిషాల వరకు పిండిని పక్కన రెస్ట్లో ఉంచాలి. ఇప్పుడు నేను మఫిన్ ట్రైన్ తీసుకుంటున్నానండి. ఇది నాకు ఓవెన్తో పాటే ఇచ్చారు. ఈ మఫిన్ ట్రైన్ నేను మఫిన్ మౌల్స్తో ఫిల్ చేస్తున్నాను. ఇలా లైన్ చేసుకుంటున్నానండి. ఇప్పుడు ఈ మౌల్స్కి ఆయిల్తో కానీ ఘీతో కానీ మనం బ్రష్ చేసుకోవాలి. నేను నేతిని అప్లై చేసుకున్నానండి. ఇలా అప్లై చేసుకున్న తర్వాత 3/4 వరకు మఫిన్ మౌల్స్ని బ్యాటర్తో ఫిల్ చేసేసుకోవాలి. కంప్లీట్గా ఫిల్ చేయకూడదండి, మఫిన్స్ మనకి బేక్ చేస్తున్నప్పుడు పొంగుతాయి. సో 3/4 వరకు ఫిల్ చేసుకోవాలి. మీ దగ్గర ఐస్ క్రీమ్ స్కూపర్ ఉంటే దాంతో కూడా ఫిల్ చేసుకోవచ్చు. మనం తీసుకున్న ఈ మెజర్మెంట్స్తో 18 కప్ కేక్స్ వరకు మనం ప్రిపేర్ చేసుకోవచ్చండి. ఫస్ట్ నేను మీకు 12 కప్ కేక్స్ ప్రిపేర్ చేసి చూపిస్తున్నాను. ఇంకా నా దగ్గర బ్యాటర్ మిగిలిపోయిందండి. మరొక 6 కప్ కేక్స్ కూడా తయారవుతాయి. ముందుగా నేను అవన్నీ ప్రీహీట్ చేసుకున్నాను. 180 డిగ్రీ సెంటీగ్రేడ్ దగ్గర ఒక 3 మినిట్స్ వరకు ప్రీహీట్ చేసుకున్నానండి. ఇప్పుడు నేను రెడీ చేసి పెట్టుకున్న మఫిన్ ట్రేని లోపల పెట్టుకున్నాను, ఓవెన్ లోపల. అలానే సెట్టింగ్స్ చూడండి, 180 డిగ్రీ సెంటీగ్రేడ్, 20 మినిట్స్ టైం అండి. 20 మినిట్స్ మీరు టైం పెట్టినట్లయితే మీకు మీ మఫిన్స్ అనేవి చాలా పర్ఫెక్ట్గా బేక్ అవుతాయి. ఎయిట్ మినిట్స్ తర్వాత చూడండి
మఫిన్స్ అప్పుడే పొంగడం స్టార్ట్ అయ్యాయి. అయిపోయిందండి. 20 మినిట్స్ తర్వాత పవర్ ఆఫ్ చేసి నేను ఒక 10 మినిట్స్ తర్వాతే లోపల నుండి బయటికి తీసానండి. నేను వెంటనే తీస్తే కనుక మనకి అంత బాగా పొంగవన్నమాట. వెంటనే బయటికి తీయకూడదు. చూడండి మన మఫిన్స్ ఎట్లా వచ్చాయో. 18 మఫిన్స్ వస్తాయండి మనం తీసుకున్న మెజర్మెంట్స్లో. సో చూస్తున్నారు కదా. ఇప్పుడు నేను ఒకటి పీల్ చేసి చూపిస్తాను మీకు ఎంత ఫ్లఫీగా ఉన్నాయో మన మఫిన్స్. చాలా స్పంజీగా చాలా ఫ్లఫీగా ఉన్నాయండి. కొంచెం చల్లారిన తర్వాత మీరు పేపర్ని రిమూవ్ చేసుకోండి. చూస్తున్నారు కదా ఎంత సాఫ్ట్గా ఉందో. సో మీకు కనుక ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.